아, 에, 이, 오, 우. 다슬기 여러분들 안녕! 슬기가 왔습니다. 얼마 전에 여러분들이 유튜브와 그리고 인스타를 통해서 저한테 많은 질문들을 보내주셨는데요. 그 중에서 제가 또 간단하게 몇 가지 이렇게 추려봤어요. 이 질문들 쏙쏙쏙 뽑아서 속 시원하게 대답해드리려고 또 오늘 이런 즐거운 시간을 가져봤는데, 이 시간을 함께 해주실 분을 제가 모셔봤습니다. 우와! 다슬기 여러분들 안녕하세요. 저는 오늘 유슬기님과 이제 소통하는 그리고 도와줄 한우리라고 합니다. 네, 반갑습니다. 우리 한번 좋은 시간 한번 가져볼까요? 네, 좋아요. 저도 사실은 유슬기님한테 궁금한 게 저도 좀 많았어요. 저도 나름 그 댄스에 대한 욕심이 좀 있기 때문에 이제 같이 팬분들과 같이 소통하고, 그럼 저도 같이 궁금한 점 물어보면서 좋은 시간 갖게 돼서 너무 영광이고 너무 기대되는 시간인 것 같습니다. 저는 요거 한번 보여드리는 걸로. 네, 이렇게 해야 되나요? 자, 무대 오를 때 이제 헤어랑 메이크업은 어떻게 하시는지, 자유도가 있나요? 라는 질문을 주셨어요. 네. 무대에 오를 때 일단은 보통 뮤비 촬영장에서는 헤어쌤들, 이렇게 메이크업 쌤들이 와주셔서 해주세요. 그 뮤직비디오의 컨셉이 다 있잖아요. 그래서 그 컨셉에 맞게 이제 다 들어가다 보니까 그런 쌤들이 다 해주시는데, 방송 같은 경우는 다 이제 저희 댄서들이 다 해요. 그래서 똥손에서 금손이 되었어요. 와, 원래 제가 진짜 똥손인데 어느 순간 뭐 쌤들이 메이크업 되게 잘했다고 칭찬해 주실 만큼 금손이 되어 있더라고요. 저도 아직 헤어는 조금 어렵긴 한데, 근데 이제 보통 댄서들이 직접 하는 경우가 많고, 그리고 자유도에 있어서는 꼭 이렇게 해주세요 라고 하지 않으면은, 그러면은 자유롭게 제가 하고 싶은 거를 하는 경우가 많아요. 그래서 뭐 제시 언니나 현아 거 할 때 같은 경우는 포니테일로 묶어주세요, 아니면은 뭐 어떻게 해주세요 이런 요청이 있으면은 방송할 때는 이제 그대로 하는 편이기는 해요. 그러면 혹시 오늘 메이크업도 네, 직접 하신 거지? 아니요, 오늘은 전문가의 손길을 받았습니다. 슬기님께서 또 하나, 이거 좋아요. 알겠습니다. 제가 읽어보도록 하겠습니다. 연습 때 신는 최애 신발이 무엇이죠? 라고 네. 질문해 주셨어요. 이게 신발이 딱 약간 두 종류로 많이 나뉘는데, 일단 저는 먼저 이 질문에 있어서 제가 대답을 해드리자면 저는 나이키 포스예요. 아, 이거 왜 이렇게 상품명 말해야 되나? 네. 그래서 나땡키의 포스를, 흰색 포스 운동화를 되게 많이 신는데, 저는 발이 되게 작아가지고 키에 비해 발이 좀 많이 작아요. 혹시 발 사이즈가 225예요. 아, 진짜 작네요. 네. 225인데 이제 좀 발볼이 넓은 편이라서 또 그거에 맞게 한 230에서 235를 신는 편이에요. 근데 그래서 발이 너무 작다 보니까 제 몸을 지탱을 많이 못 해주거든요. 그래서 좀 무거운 신발을 많이 신는 편인데, 댄서분들 중에서 이 신발에 있어서 종류가 두 부류로 나눠져요. 포스파랑 반스파가 있어요. 저는 포스를 좋아합니다. 예, 어제 다음 질문 가겠습니다. 요건데, 댄서가 되기 위해 준비해야 하는 점과 지원 방법 좀 알려주세요 라고 팬분들 중에서 요런 또 질문하신 분들이 계시네요. 요거에 대해 궁금증 좀 속 시원하게 좀 해결 좀 해주세요. 네. 기본적으로 실력이 베이스라 생각해요. 그럼 그 실력을 어떻게 제일 쌓는 게 좋냐 하면 저는 기본기라고 생각해요. 기본기가 탄탄하게 잘 되어 있으면은 어떤 안무를 이렇게 가져다 줘도
잘 소화할 수 있다고 저는 그런 생각이 듭니다. 정말 중요하죠. 네. 그리고 또 지원 방법. 네. 지원 방법 아마 진짜 제일 많이 궁금해하실 거예요. 방송 댄서를 꿈꾸는 분들이 굉장히 많으시더라고요. 네, 그래가지고 이 방법에 대해서 정말 다양한 루트가 있는데 말씀드리자면 일단 뭐 되게 많은 팀들이 있잖아요. 거기에서 오디션을 보는 방법도 있어요. 저도 그렇게 시작을 했어요. 팀에 들어가서 시작을 했는데 저도 오디션을 봤습니다. 네, 꾸꾸마 시절의 슬기도 오디션을 봐서 팀에 들어가서 이렇게 이제 차근차근 경력을 쌓으면서 이렇게 지금의 모습이 되었고요. 두 번째 방법으로는 요즘 또 그런 어떤 회사에서 이번에 함께할 댄서를 모집합니다 라고 또 공고가 올라오는 경우가 있어요. 그래서 그런 오디션들을 또 잘 찾아보셔서 이렇게 지원해 보시면 좋을 것 같아요. 자, 그리고 이제 다음 질문을 하고 싶은 게 있는데 제가 사실은 슬기님이 이걸 제안했을 때 제가 괜히 온 게 아닙니다. 빅피처가 있어요. 제가 사실은 개인적으로 조금 배우고 싶어가지고 이제 슬기님한테 제가 약간 요청을 좀 한 적이 있었어요. 그래서 그때 에스파의 블랙맘바. 네, 그거를 조금 배운 적이 있어요. 1절 앞부분 살짝 배운 적이 있는데 저는 제가 춤을 잘 추는 사람인 줄 알았어요. 근데 막상 추니까 너무 어렵더라고요. 그래서 일단은 제가 오늘 조금 더 욕심내서 배우고 싶은 마음에 제가 또 이렇게 왔고 이 질문에 또 웨이브 하는 법을 알려주세요 라는 또 질문이 있어서 제가 요거를 여러분들 대리만족할 수 있게끔 제가 한번 열심히 배워보도록 하겠습니다. 네. 웨이브 일단 여기 바스트, 체스트가 되게 중요하죠. 그래서 이렇게 웨이브를 살짝 가슴을 써주면서 손동작도 요거 해야 되나요? 이거? 그건 아니고 여기랑 여기가 굉장히 중요해요. 명치. 명치를 대부분 많이 못 쓰세요. 왜냐면 여기까지 써. 그 다음에 이게 이렇게 돼요. 보통. 그죠? 아시죠? 다 보통 웨이브를 하면은 다 이렇게 하세요. 네. 이렇게. 네, 맞아요. 요 명치 중요해요. 여러분, 명치. 제일 중요한 게 이 부분입니다. 여기를 써줄 줄 알아야 돼요. 그러니까 여기까지는 대부분 잘 하세요. 근데 그 다음에 이 부분을 천천히 이 척추까지 느끼면서 그 다음 배를 넣어서 이렇게 넣어주는. 원래 이게 할 때 이렇게 앓는 소리도 나나요? 조금 나요. 처음에 하시는 분들 조금 나을 수 있어요. 이렇게 앓는 소리 나올 수 있습니다. 명치. 그래도 와꾸도 많이 좋아졌어요. 여러분 열심히 하고 있다고요? 네, 이렇게 웨이브를 연습을 많이 해주시면 좋아요. 그래서 막 벽 잡고선 이렇게 웨이브 연습하는 걸 많이 보셨을 거예요. 그때 이게 통으로 가는 게 아니라 하나하나 이렇게 느끼면서 이 몸이 하나하나씩 닿는 느낌을 가져주면은, 그렇게 연습해주면은 좋습니다. 그것도 굉장한 팁이네요. 네. 왜냐면 백날 거울 보고 해봤자 이게 약간 또 어려운 부분이 있으니까 뭐 거울이나 이런 벽 같은 데 대고서 연습해보면 되게 괜찮은 것 같아요. 네. 그래서 제가 이렇게만 하면 재미없잖아요. 네. 이렇게만 하면 재미가 없으니까 제가 워낙에 화제가 됐었던 그 제시님의 눅눅한 제가 노래를 너무 좋아하거든요. 그래서 그 보면은 왜 이거 있잖아요. 네. 이거 있잖아요. 부분. 한 다음에 그쵸? 네. 우리 지금 요거 배웠잖아요, 여러분. 이제 이렇게 올라가는 법을 배워야 된다고요. 이거 한번 보여주시죠. 네. 네, 너무 잘해주시는데, 자, 이거를 일단 가운데서만 하면 여러분 개다리쯤 됩니다. 그게 아니라 이 어깨를 써주면서 바운스를 주셔야 돼요. 바운스를. 여기. 네, 그쵸. 이 가슴 바운스도 주면서 점점 내려가요. 가고 같은 레벨이 아니라 점점 다운. 점점
따운 그 다음에 얘를 당겨주면서 네. 아까 말했던 그 명치 중요해요. 명치까지 써서 올라와줍니다. 오! 좋았어요. 확실히 이 명치를 써주니까 이게 부드러워지거든요. 지금 너무 좋은데요? 네, 다시 한 번 더 해볼까요? 몸이 좀 이상하게 가는데 네, 한번 5, 6, 7, 8 1, 2, 3, 4 그 다음에 명치 쓰면서 당겨주면은 거의 무슨 뭐 지렁이입니다. 네. 지금 그래서 이게 당겨주시면 됩니다. 아 너무 저는 댄스는 아닌 걸로 하겠습니다. 열심히 저는 보면서 응원하는 걸로 하고 여러분들 좋은 팁이 됐으면 좋겠어요, 여러분. 다음 질문 넘어가 볼까요? 렛츠 끼리! 제가 이제 슬기님의 이제 모니터링을 저도 가끔씩 하는 편이에요. 네. 아무래도 애정을 하는 또 동생이다 보니까. 가끔 아니고 많이 해주세요. 네. 그래서 근데 요즘에 끼를 너무 많이 부르더라고요. 그래서 요것도 질문을 해주셔가지고 제가 또 요거 풀어드릴 건데 언니! 표정은 따로 연습을 하시는 건가요? 춤출 때 표정 잘 나오는 방법이 궁금해요. 라고 그죠. 질문을 해주셨어요. 그죠. 표정! 아, 에, 이, 오, 우. 아, 요 안면 근육 먼저? 네, 안면 근육 많이 네. 풀어주시면 돼요. 아, 에, 이, 오, 우. 아, 일단 그렇게 풀어주고. 네. 일단 표정이 사실 따로 연습을 하지는 않아요. 타고났나? 막 이러면. 네, 아니고요. 그럴 수 있죠. 그건 아닌데, 그냥, 곡의 그 흐름을 많이 생각해보는 것 같아요. 색깔? 이 곡이 만약에 뭐 조금 센 느낌이다. 그러니까 눈누난나 같은 경우는 또, 막 해피 이런 곡은 아니잖아요. 그래서 그때는 조금 그래도 약간 힙하죠. 네, 포스 있게 나 간지나 이런 느낌 그런 바이브로 좀 저를 생각하는 것 같아요. 그러니까 연습보다는 나는 지금 이 곡에 이런 이미지여야 된다라는 생각을 하는 것 같아요. 아까 컨셉에 좀 많이 집중하고 네, 느낌이고. 그쵸. 그러니까 머릿속으로는 연구는 엄청 많이 하는데 네. 뭐 따로 거울 보고는 하진 않았고 네. 타고난 거고 오. 약간 그 현아님 네. 것도 네. 그 아임나쿠 네. 때도 약간 그 되게 화제잖아요. 그 뱀에 집중하셨나요? 근데 또 그게 뮤비랑 방송은 달라요. 아 그래요? 네. 제가 그 댓글을 봤는데, 그러니까 현아 거 무대를 하면서 막 혼자 계속 막 뛰고 이러잖아요. 그러니까 저도 모르게 계속 웃는 거예요. 그래서 막 이렇게 치게 되고 웃게 되더라고요. 오히려 현아 거는 왜 그런지 모르겠어요. 그냥 이 노래를 들으면 막 제가 신나더라고요. 이렇게 방방 뛰게 되고. 근데 그게 진짜 보이긴 했어요. 네. 그 댓글에 실제로 제가 그때 머리 금발이 했잖아요. 저 금발머리 댄서분 무대 하는 내내 계속 웃고 있다. 이런 댓글이 있더라고요. 그냥 제 기분에 또 많이 충실을 하는 것 같아요. 집중하는 것 같기도 하고. 네. 그래서 또 안 볼 수 없잖아요, 여러분. 자, 한번 가자! 그럼 귀엽고 깜찍한 표정도 한 번만 해주세요. 너무 섹시한 표정 말고. 하나, 둘, 셋, 잉. 자, 여기까지. 네, 못해요. 보여드린 걸로 하고. 귀여워도 못해? 자. 저 이거 마음에 드는데요? 그래, 이거 한번 가자. 이거 마음에 이거 한번 드는데요? 가자. 슬기님, 미모 유지 비결 알려주세요. 안녕하셨어요. 저는 일단은 이 스티커가 마음에 들어요. 공주는 한국풍가 다 할 거야. 미모 유지 비결은 없어요. 카카카. 여러분 저 퇴근하겠습니다. 미모 유지 비결 예쁘게 봐주셔서 저는 그냥 그거예요. 감사하다고 말씀드리고 싶었어요. 그래서 이 질문을 뽑았고요. 그 질문들 되게 많이 하시더라고요. 피부 관리 어떻게 하시냐고. 저도 항상 물어보는데 어쩜 이렇게 광이 나고 하얗고 피부가 좋은 건지. 그래서 그거를 다음에 피부 관리 팁을 제가 또 따로 여러분들을 위해서 찍으려고 하거든요. 네, 그때
기대해주세요. 네, 그리고 근데 요즘에 운동 되게 열심히 하시잖아요. 네, 맞아요. 그것도 제가 먹기 위해서 운동을 시작한 건데 근데 저는 이 마인드 되게 좋다고 생각해요. 오히려 그냥 네. 막 굶는 거보다 그냥 먹으면 먹되 그만큼 또 열심히 운동하는 게 보기 좋고. 근데 이제 또 식단을 안 하면 여러분 벌크업이 됩니다. 제 팔뚝 보셨죠? 저 운동 영상에서 제 팔뚝 이거 이렇게 잡고 있는 거 보시면 아마 이게 이렇게 근육이 좀 많아요. 저처럼 벌크업이 됩니다. 여러분 식단 꼭 같이 하셔야 되고요. 뭐 샐러드 많이 먹고 네. 저녁 뭐 너무 늦은 시간에 뭐 그냥 밀가루나 뭐 이런 탄수화물 좀 줄이고. 여러분들이 그 전형적으로 알고 계신 뭐 설탕 이런 거 먹으면 안 되고 밀가루 피하고 일단 요 정도 팁이 있다는 거. 네. 자, 이제 거의 뭐 막바지에 오긴 했는데 나 너무 아쉬워가지고 질문을 조금 더 진행하고 싶거든요. 네, 좋아요. 괜찮으신가요? 네. 왜냐면 또 팬분들이 이런 시간 너무 기다렸을 것 같아요. 맞아요. 제가 봤을 때는. 그래서 춤출 때 중심 잡는 팁은 약간 뭔가 이런 게 되게 멋있더라고요. 퍼포먼스 할 때 약간 돌면서 갑자기 확, 착, 막 이런 느낌 있잖아요. 뭔가 이렇게 확 하나씩 쫙쫙 막 이런 느낌. 저 이런 느낌 되게 뭔가 소름 돋고 뭔가 좀 임팩트 있고 멋있거든요. 근데 그런 게 저도 좀 약간 휘청휘청 잘 거리는 스타일이라 요 춤출 때 중심 잡는 팁 혹시 따로 있는 건지. 이거 되게 굉장히 좋은 질문인 것 같아요. 일단 춤을 잘 어려워하시는 분들한테 도움이 많이 될 것 같은 그런 질문인 것 같은데 이게 저도 고민이었어요. 저는 힘 컨트롤을 못해요. 일상생활에서 뭐 하다 부시고 약간 이런 스타일이거든요. 힘이 너무 좋아가지고. 그래서 이게 춤출 때도 반영이 돼요. 힘이 너무 세서 자꾸 제가 휘청거리는 거예요. 제 힘을 컨트롤 못하니까. 그래서 생각했던 게 하체. 제가 상체 힘은 진짜 좋은데 하체가 좀 부실한 편이었거든요. 근데 이제 하체 운동을 네, 이렇게 열심히 이 자세 맞는지 모르겠어. 나 PT쌤한테 그거 아니에요. 이렇게 혼낼 수도 있는데 약간 이런 여러분들이 아는 스쿼트 많이 하잖아요. 운동을 많이 해주는 게 좋다고 생각해요. 제가 무릎도 되게 안 좋았고 물이 찬 적이 있었거든요. 아, 저도 무릎 안 좋아요. 네. 근데 무릎 안 좋으신 분들이 허벅지랑 엉덩이 운동을 해주시면 좋아요. 제가 그래서 그렇게 병원에서도 그래갖고 제가 그 후로 운동을 많이 해줬어요. 춤출 때도 허벅지랑 엉덩이를 더 이렇게 많이 쓰려고도 노력하고 힘을 주려고도 의식을 하다 보니까 무릎이 안 아프더라고요. 중요합니다. 그래서 허벅지랑 엉덩이 운동 많이 해주시면 좋고 그리고 또 아마 그걸 어려워하실 거예요. 턴하고서 딱 잡는 거. 네, 아까 말씀하신 맞아요. 그 멋있다고 하신 부분. 그것 또한 하체 힘 되게 중요하고요. 그리고 일단 이 시선 처리가 되게 중요해요. 이거를 턴을 돌 때 그냥 이렇게 돌면은 어지러워요. 아이고. 어지러운 거예요. 왜냐면 이 사방을 다 보니까. 근데 이 시선을 한 곳에 두고 그 다음에 턴은 끝까지 탁 시선 되게 중요하거든요. 이 시선을 하고 안 하고에 따라서 중심을 잡을 때 성공률이 좋아질 거예요. 네, 그래서 시선을 끝까지 이 돌아갈 때까지 봐주고 있다가 한 번에 탁 다시 잡아주는 거죠. 한 번만 보여주세요. 네, 그래서 뭐 여기서 착 한 번 더 착 시선을 확 한 번에 쳐주는 게 되게 중요합니다. 제가 한번 해봐도 될까요? 네, 네. 제가 하체 부실하기는 한데 제가 좀 이렇게 허벅지도 좀 얇고 하거든요? 근데 제가 한번 해보겠습니다. 자. 오! 괜찮아요. 지금 성공했어. 시선이 중요해요. 여러분 이렇게 하시면 된다고 합니다. 예. 제가 두 가지 팁 알려드렸죠? 시선이랑 그리고 엉덩이, 허벅지, 하체 힘. 굉장히 중요합니다. 자, 이렇게 해서 오늘 이 Q&A 시간을 마무리할까 하는데 어떠셨어요, 슬기님? 오늘? 속 시원하게 제가 잘 대답해드렸는지는 모르겠네요. 시원해요, 아주 그냥. 네. 제 속이 다 후련합니다. 근데 아마 팬분들이 진짜 많이 만족하셨을 것 같아요. 어쨌든 정말 많은 질문이 왔다고 저는 들었거든요. 근데 그 중에서도 어쨌든 아주 조금 추려서 한 거기 때문에
앞으로 근데 더 시간이 많잖아요? 네. 여러분, 이 콘텐츠가 이렇게 끝나는 게 아니잖아요? 앞으로 쭉쭉쭉쭉 갈 거기 때문에 계속해서 선생님한테 관심도 많이 가져주시고, 그리고 궁금하신 점 있으면은 앞으로도 뭐 인스타가 됐던 유튜브가 됐던 댓글로 여러분이 해주시면 성심성의껏 이렇게 슬기님이 이제 모든 걸 다 알려준다고 하니까 앞으로도 좋은 시간 계속 만들어 가실 거죠? 그럼요. 그러면 좋아요, 구독, 알림 설정 눌러주세요.